హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ బాగున్నారా? ఈరోజు నేను మీకు మటన్ కర్రీ పలావ్ చేసి చూపిస్తాను. ఈజీ వేలో బ్యాచిలర్స్ అయినా వంటరాలి వాళ్ళైనా చేసే విధంగా ఫస్ట్ మెథడ్ చేసి చూపిస్తానండి. మటన్ కర్రీలో చాలా వేరియేషన్స్ ఉంటాయి కదా, నేను ఈరోజు సింపుల్ వేరియేషన్లో చేసి చూపిస్తాను. ఇక్కడ అందుకోసం ఫస్ట్ మటన్ కర్రీ కోసం మసాలా ప్రిపేర్ చేసుకుందాము. ఒక 2-3 అల్లం ముక్కలు, కొద్దిగా కొబ్బరి ముక్కలు, 5-6 వెల్లుల్లి రెబ్బలు పొట్టు తీయనివి, 1 స్పూన్ ధనియాలు తీసుకున్నాను. ఇక్కడ ఇలాచి 1, లవంగం 1, చెక్క మిరియాలు ఒక 5-6 తీసుకొని కచ్చాపచ్చాగా మిక్సీ చేసుకోండి. అలా మిక్సీ చేసుకున్న తర్వాత కొత్తిమీరను కూడా ఒక చిన్న కట్ట అంతా కొత్తిమీరను కూడా క్లీన్ చేసుకొని అందులో అదే కప్పుతో 1/2 కప్పు దాకా వాటర్ యాడ్ చేసి ఫైన్గా గ్రైండ్ చేసుకోండి. అలా గ్రైండ్ చేసుకున్న తర్వాత మన మసాలా రెడీ అయిపోతుంది. ఇక్కడ నేను మటన్ 2 టైమ్స్ దాకా వాష్ చేసుకొని ఒక 2 టమాటో ముక్కలు, ఒక పెద్ద సైజు ఆనియన్, ఇంకా మన మసాలా కూడా తీసుకున్నాను. అలా తీసుకున్న తర్వాత ఇప్పుడు చాలా ఈజీ వేలో కుక్కర్లో చేసి చూపిస్తానండి. చాలా ఈజీ, సూపర్ టేస్టీగా ఉంటుంది. బ్యాచిలర్స్కి అయితే చాలా యూజ్ అవుతుంది ఈ వీడియో. ఇంకా నేను ఇక్కడ 2 టేబుల్ స్పూన్స్ దాకా ఆయిల్ యాడ్ చేసి అది బాగా హీట్ అయిన తర్వాత ఆనియన్ కూడా చిన్నగా చాప్ చేసుకున్న ఆనియన్ కూడా యాడ్ చేశానండి. అలా యాడ్ చేసుకున్న తర్వాత నా మటన్కి ఇక్కడ ఆయిల్ ఎక్కువగా ఉందండి. అంటే మటన్లో ఆయిల్ ఎక్కువగా ఉంటుంది కదా, అంటే అందులో ఫ్యాట్ పదార్థం ఎక్కువగా ఉంటే మనం ఆయిల్ తక్కువగా వేసుకోవాలండి. ఎంత తక్కువగా వేసుకున్నా అది మాత్రం ఆయిలీగానే వస్తుంది. నేను ఇక్కడ 2 టేబుల్ స్పూన్స్ మాత్రమే యాడ్ చేశాను కదా, ఫైనల్గా మీరే చూడండి. ఇంకా అలా ఆనియన్ కూడా వేడెక్కి బాగా బ్రౌన్ కలర్ వచ్చిన తర్వాత మనం క్లీన్ చేసి పెట్టుకున్న మటన్ని కూడా యాడ్ చేసి దానిపైన పసుపు, మీ రుచికి సరిపడా సాల్ట్, కారం 2 టేబుల్ స్పూన్స్ యాడ్ చేశాను. నేను ఇక్కడ 1/2 kg మటన్ తీసుకున్నానండి. అలా యాడ్ చేసుకున్న తర్వాత మనం గ్రైండ్ చేసుకున్నాం కదా, ఆ మసాలా మొత్తం కూడా యాడ్ చేసి బాగా మిక్స్ చేసుకోవడమే. ఆయిల్ మాత్రం చాలా తక్కువగా యూజ్ చేసుకోండి. మీ మటన్ కనుక డ్రైగా ఉంటే, అంటే ఫ్రిడ్జ్లో పెట్టింది అయితే మీరు ఆయిల్ తక్కువగా యూజ్ చేయండి, ఎక్కువగా యూజ్ చేయండి. నేను ఇక్కడ అప్పటికప్పటికే తెచ్చుకున్నది కాబట్టి ఈ మటన్లో ఫ్యాట్ పదార్థం ఎక్కువగా ఉందండి, అందుకు ఆయిలీగా అవుతుంది. ఇంకా అలా కుక్కర్లో విజిల్కి పెట్టేసిన తర్వాత 1 విజిల్ ఓన్లీ మసాలాలోనే 1 విజిల్ వచ్చేదాకా పెట్టాలండి. ఏ వాటర్ యాడ్ చేయకుండా అలా మసాలాలోనే పెట్టేసినట్లయితే మన ముక్కకి మొత్తం ఉప్పు, కారం, మసాలా బాగా పట్టేస్తుంది. అలా 1 విజిల్ వచ్చేసి తీసిన తర్వాత మన గ్రేవీకి సరిపడా వాటర్ యాడ్ చేసి అందులోనే 2 టమాటోస్ కూడా చిన్నగా చాప్ చేసుకున్నవి యాడ్ చేసి మళ్ళీ విజిల్ పెట్టుకున్నాను. ఇలా విజిల్ పెట్టేసుకున్న తర్వాత ఇంకా పలావ్ ప్రిపరేషన్కి వచ్చేద్దాము. పలావ్ ప్రిపరేషన్కి నేను ముందుగానే చింతపండు నానబెట్టి ఉంచుకున్నానండి. ఒక చిన్న సైజు నిమ్మకాయ అంత చింతపండును కూడా నానబెట్టి ఉంచుకోవాలి ముందుగానే. ఇలా నానబెట్టేసుకున్న తర్వాత ఒక పెద్ద బౌల్ తీసుకొని అందులోకి 3 టేబుల్ స్పూన్స్ దాకా ఆయిల్ యాడ్ చేసి ఆనియన్స్ కూడా యాడ్ చేశాను, చిన్నగా చాప్ చేసుకున్నవి. 2 పచ్చిమిర్చి కూడా యాడ్ చేసి అవి బాగా బ్రౌన్ కలర్ వచ్చేదాకా వేయించుకున్నాను. అలా వేయించుకున్న తర్వాత 2 టమాటోస్ చిన్నవి చాప్ చేసుకుని అవి కూడా యాడ్ చేశానండి. అవి కూడా బాగా ఫ్రై అయిపోవాలి. ఒక 2 మినిట్స్ పాటు అలా ఫ్రై అవ్వనివ్వాలండి. మటన్లో చాలా వేరియేషన్స్, చాలా టైప్స్లో చేస్తారండి. మటన్ గ్రేవీ కర్రీ చేస్తారు, మటన్ కుర్మా చేస్తారు, మటన్ కీమా చేస్తారు, చాలా వేరియేషన్స్ చేస్తారు. నేను ఈరోజు మీకు ఫస్ట్ మెథడ్ బ్యాచిలర్ అయినా వంటరాని వాళ్ళకైనా చేసే విధంగా చేసి చూపిస్తున్నానండి. ఇంకా ఇందులోనే కొత్తిమీర, అల్లం ముక్క, వెల్లుల్లి రెబ్బలు,
ధనియాలు కూడా మిక్సీ పట్టుకున్న పేస్ట్ని యాడ్ చేశానండి. ఈ పలావ్లోకి కొత్తిమీర కంపల్సరీ బాగా ఉండాలండి. ఈ పలావ్లో టేస్ట్ తెచ్చేది మాత్రం కొత్తిమీర, మన చింతపండు పులుసు మాత్రం రెండు మిస్ అవ్వనివ్వకండి, సూపర్ టేస్టీగా ఉంటాయి. మనం వేసుకున్న పేస్ట్ కూడా బాగా పచ్చిదనం పోయేదాకా ఫ్రై అవ్వనివ్వండి ఆయిల్లోనే ఒక 2 మినిట్స్ పాటు. దీని పచ్చిదనం పోయేదాకా ఒక 2 మినిట్స్ పాటు బాగా ఫ్రై అవ్వనిద్దాము. ఈ పలావ్ సూపర్గా ఉంటుందండి. ఇందులోకి గోంగూర పచ్చడి అయినా, మటన్ అయినా, చికెన్ పిక్కిల్ అయినా చాలా టేస్టీగా ఉంటుంది. నేను ఇక్కడ ఈరోజు మటన్ కర్రీ చేస్తున్నాను. మా ఇంట్లో సండే స్పెషల్ మటన్ కర్రీ, రోటీ, ఈ పలావ్ అండి. చాలా బాగా నచ్చుతుంది మాకైతే ఈ పలావ్ అయితే. మీ ఇంట్లో ఏం సండే స్పెషల్ చేసుకున్నారో నాకు కమెంట్ చేయండి, కంపల్సరీ కమెంట్లో చేయండి. ఇలా 2 మినిట్స్ పాటు బాగా వేగనిద్దాము. మన ఛానల్లో రేపటి నుంచి వ్లాగ్స్ వస్తాయండి. ఈ వీడియో అయిపోయిన నెక్స్ట్ డే నుంచి మన ఛానల్లో వ్లాగ్స్ కూడా వస్తాయి. ఎవరు మిస్ అవ్వద్దండి, అవి కూడా బాగా ఇంట్రెస్టింగ్గానే ఉంటాయి. ఇలా మొత్తం అంతా ఫ్రై అయిపోయిన తర్వాత మనం ముందుగా నానబెట్టుకున్న చింతపండు గుజ్జును కూడా యాడ్ చేస్తున్నాను నేను ఇక్కడ. ఇది కూడా ఒక 2 మినిట్స్ పాటు చింతపండు గుజ్జు ఆ మసాలాకి బాగా పట్టే విధంగా 2 మినిట్స్ పాటు బాగా వేయించుకోండి. ఈ చింతపండు రసం ఆయిల్ నుంచి పూర్తిగా బాగా మసాలాకి పట్టే విధంగా వేయించుకోండి. అలా వేయించుకున్న తర్వాత మన ఆయిల్ మొత్తం బయటకు వచ్చేస్తుంది కదా, అప్పుడు మాత్రమే మీరు వాటర్ యాడ్ చేయండి. నేను ఇక్కడ 1 గ్లాస్ రైస్ నానబెట్టుకున్నానండి ముందుగానే. 1 గ్లాస్ రైస్కి 2 గ్లాసెస్ వాటరు. నేను ఇక్కడ 2 గ్లాసెస్ రైస్ తీసుకున్నాను కాబట్టి 4 గ్లాసెస్ వాటర్ యాడ్ చేస్తున్నాను. ఇక్కడ 4 గ్లాసెస్ వాటర్ యాడ్ చేసుకున్న తర్వాత మూత పెట్టేసి ఒక 5 మినిట్స్ పాటు ఉంచేద్దాం. అలా అది మూత పెట్టేసిన తర్వాత మనం మటన్ కర్రీలోకి వచ్చేద్దాము. మటన్ కర్రీ నేను ఇక్కడ 6 విజిల్స్ ఇచ్చుకున్నానండి. 6 విజిల్స్ ఇచ్చుకున్న తర్వాత పూర్తిగా ఉడికిపోయింది. చూసేసారు కదా మన మటన్ కర్రీ ఎంత ఆయిలీ, ఎంత టేస్టీగా వచ్చిందో. సూపర్ టేస్టీగా ఉందండి. సర్వింగ్ చేసేసుకున్నాను. ఇంక ఇక్కడ పలావ్లోకి కూడా వచ్చేద్దాము. పలావ్లో మనం వాటర్ యాడ్ చేసినవి బాగా మరుగుతున్నాయి. మరుగుతున్నప్పుడు నేను ముందుగానే నానబెట్టుకున్న రైస్ను కూడా యాడ్ చేసేస్తున్నాను. రైస్ను కూడా యాడ్ చేసి బాగా తిప్పుతూ ఒక 5 మినిట్స్ పాటు ఉంటే మొత్తం ఉడికిపోతుందండి. రైస్ వచ్చేసి మరీ ఎక్కువగా ఏమి కలపకండి. అప్పుడప్పుడు మధ్య మధ్యలో తీసి ఇలా తిప్పుతూ కలపండి. ఎక్కువగా కలిపితే మన రైస్ విరిగిపోయే ఛాన్స్ ఎక్కువగా ఉంటుంది. ఈ పలావ్లో లో టు మీడియం ఫ్లేమ్లో మాత్రమే మొత్తం మగ్గించుకున్న తర్వాత మన రైస్ మొత్తం రెడీ అయిపోయిందండి. మన రైసు, మన సర్వింగ్ చేసుకున్న మటన్ కూడా రెడీ అయిపోయింది కదా. చాలా టేస్టీగా ఉంటుందండి ఈ మటన్ కర్రీ పలావ్. కంపల్సరీ ట్రై చేయండి. ఎవరైనా ఈజీగా చేసేస్తారు. అందరికీ కూడా బాగా నచ్చుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి.